কান্দিও না গো বেড়াঝিল, ও বেড়াঝিল মাথায় হাত মারিয়া। কান্দিও না গো বেড়াঝিল, ও বেড়াঝিল মাথায় হাত মারিয়া। আগামী খেলাতে ও নেইমার বাড়ি যাইবা গিয়া। আগামী খেলাতে ও নেইমার বাড়ি যাইবা গিয়া। কান্দিও না গো বেড়াঝিল, ও বেড়াঝিল মাথায় হাত মারিয়া। আগামী খেলাতে ও নেইমার বাড়ি যাইবা গিয়া। বুঝছইন নি কিতা কইরাম? আমরা গতকাইল যে খেলা দেখাইছি, ই খেলায় কাপ কার আতো? আর্জেন্টিনা। মেসির আতো। কার আতো? মেসির আতো। আর্জেন্টিনার মেসির আতো। আপনারা যারা আছইন, লাই লাই বেগু গাটাউকা, আগামী খেলাত আপনারারে আমি একটা গাড়ি দিমু। অউ গাড়ি দিয়া বাড়ি যাইবা গিয়া, বিমানে যাইতা পারতা নায়, কারণ কুনানো আপনারা পড়িয়া মরবা। অতএব আপনারা একটা কাম করউকা, আপনারা আমরার এই যে ঈশা মিডিয়া পরিবারর পক্ষ থাকিয়া, কটাই মিয়ার পক্ষ থাকিয়া, বুঝছইন নি, কাট্টুশ আলীর পক্ষ থাকিয়া, তেরা মিয়ার পক্ষ থাকিয়া, বুরু মিয়ার পক্ষ থাকিয়া, মন্তাজ আলীর পক্ষ থাকিয়া, মন্তাজ আলীর পক্ষ থাকিয়া আপনারারে বিশেষ বিশেষ করি কইরাম, সিলেটর বড় বড় অভিনেতা অকলর পক্ষ থাকিয়া আপনারারে একটা গাড়ি দিমু, আপনারা বাড়িত যাইবা গিয়া। কালকেও আমার কাট্টুশ আলী ভাইর লগে কথা অইছে, বুরু মিয়া ভাইর লগে কথা অইছে, তেরা মিয়ার লগে কথা অইছে, এরপরে মইনুদ্দিনর লগে কথা অইছে। তারা কইছইন যে আপনে একটা পদক্ষেপ নেউকা, অউ হিসাবে পদক্ষেপ নিছি, আপনারারে একটা গাড়ি দিমু, বাড়ি যাইবা গিয়া। কান্দিও না গো বেড়াঝিল, ও বেড়াঝিল মাথায় হাত মারিয়া। আগামী খেলাতে ও নেইমার বাড়ি যাইবা গিয়া। কান্দিও না গো বেড়াঝিল, ও বেড়াঝিল মাথায় হাত মারিয়া। আগামী খেলাতে ও নেইমার বাড়ি যাইবা গিয়া। আসসালামু আলাইকুম, আমি মোহাম্মদ শাহেদ মুশাররফ, আপনারার কটাই মিয়া। বুঝছইন নি কিতা? ইনো আউলা মাউলা কেনে দিলাম জানইন নি? ইনো আউলা মাউলা অউ কারণে দিলাম, ঘটনা অইছে গিয়া, আর্জেন্টিনার উপরে কুনু দল নাই রে ভাই, বুঝছো নি? ফুটবল খেলার মাঝে অইলো আর্জেন্টিনা, এই আর্জেন্টিনার উপরে কুনু দল নাই। এগুর প্রমাণ অইলো গিয়া সিলেটর বড় বড় অভিনেতা অভিনেত্রী অকল সব আর্জেন্টিনার মাঝে। আর কিছু আছইন ফুটি টেংরা, এরা ব্রাজিল লইয়া, নেইমারে লইয়া, তারা কয়েকজন মানুষ অবশ্যই দেখছি নেইমারর কান্দাত গেছইন, গিয়া মোটামুটি জুয়া টাইরা, ওই যে তারার বেগু গাটাইয়া দিরা। আগামী খেলাত এরা মনে হয় সম্ভবত বাড়িত যাইতো কি পারে। তো বাড়িত যদি যায়গি, তে আমরা রাখি শুভ কামনা রইল। আইসাইন মনে হয়। আসসালামু আলাইকুম। আপনারা সব ভালা আছইন আশা করি। আর দেখছইন নি, কি গীত খান্তা দিলাম, রঙ্গলীলা গীত, বুঝছইন নি? ওনার আমরা গীত গাইয়া, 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 গাইয়া আমরা মেসির চাই। খুব সম্পর্ক ভালা, আমার আর কটাই ভাইর লগে দুই তিনবার দেখা সাক্ষাৎ অইছে, বুঝছইন নি? আর স্বপ্নে, ইনি কেন don't mind, বুঝছইন নি? ইবার কিন্তু বিশ্বকাপ আমরা মেসির চাই ওলান ধরবা, আর আমরা কটাই ভাই ওলান ধরি, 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 ধরি আর্জেন্টিনা বায় লইয়া যাইবা। আও, লাইন আও। আসসালামু আলাইকুম। ইবার যে খেলা দেখলা আপনার, আমার মেসি কাককে যে খেলা দেখাইছইন, গোল 32টা দিতা পারতা, বুঝছইন নি? এই খেলাটা ফাইনালো চলবো, দোয়া করবা আপনারা, আমরার লগে থাকবা খেলাতে। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আপনারা অকল ভালা আছইন নি? আসলে গ্রুপর মাঝে গত যে দুই ম্যাচ খেলছে, ই দুই ম্যাচে আমার গুর্দার মাঝে ওলা বেমার আইন অইছে। কিন্তু কাইলকের ম্যাচে মন্তাজ আলীর মনরে একবারে ভরপুর করিয়া দিলাইছে আমার মেসি এবং তার সৈন্যবাহিনী। এটা কি হলো? উবা হচ্ছে। হানা রে বা, মেসিয়ে ফোন করছে। হ্যালো, আমি কটাই, কটাই করে, জি, জি, জি। ও, না, কাইলকুর খেলা দেখছি, দেখছি, আমি দেখছি। ওই যে ভালা খেলছো, খারাপ নায়। ইনো তুলনায় মাতের। না, আহা, হারা রে বা, মেসিয়ে মাতের। আচ্ছা, ঘটনা অইছে গিয়া, আমি সবরে কইয়া দিমুনে আপনার কথা, যে আগামী খেলার জন্য আপনে ভালাভাবে চলতা পারইন, হ্যাঁ? আচ্ছা। হ্যাঁ? মেসির চার লগে একটু মাততাম আছলাম। না, অখন না, অখন না, অখন না, তাইন বড় রেস্টো আছইন। আপনারা হুনুক্কা, আপনারারে আমি চাইলে মাতাইলাম অনে, সিলেটর 1 কোটি মানষরে এই মুহূর্তে মাতাইতাম পারলাম না, তাইন খেলাত লামি যাইরা গিয়া, আপনারা দোয়া করতা। কাকু, হ্যাঁ? কার লগে মাতো? Messi, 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 রাখি দেউক্কা। আসসালামু আলাইকুম। আমাদের পরিবেশনা যদি ভালো লাগে, তাহলে অবশ্যই like, comment, share করুন, সাবস্ক্রাইব করে পাশেই থাকুন। আর হ্যাঁ, বেল আইকনে ক্লিক করতে একদম ভুলবেন না।